바로 이렇게 그렇게 해두면 재밌어요. 배경음악 조절을 다시 했기 때문에 이제는 음악 소리가 작게 들릴 겁니다. 그 말인즉슨 제 말소리가 더 잘 들린다니 그런 이야기겠죠? 저 요즘 모바일 게임 브롤스타즈는 매번 하고 있고 요즘 랑그리사 하고 있는데 저 진짜 예전에 랑그리사 2를 한 적이 있어요. 너무 재밌었어요. 그때 언제였지? 진짜 오래된 게임이잖아요. 근데 그 추억이 너무 남아있는 거예요. 그래서 이번에 다시 모바일 게임으로 나왔다길래 하는데 막 1, 2에 있었던 친구들 막 다 나오고 하니까 뭔가 반가웠어요. 그리고 막 스토리도 막 다시 막 해주고 캐릭터들도 나오고 재밌게 하고 있습니다. 단점은 금방 질릴 것 같아요. 아니 랑그리사 이 친구들 막 서버를 엄청 많이 만들어요. 대체 무슨 생각인지. 저 지금 서버 2개에서 놀고 있거든요. 서버 하나는 완전 대박이 나서 지금 SSR 등급 친구들 많이 모았고 이제 요번에 새로 생긴 서버에서 다시 놀고 있는데 어제는 진짜 랑그리사 최강의 기마 캐릭터가 나와가지고 원래는 힐러를 뽑으려고 계속 막 뽑고 있었거든요. 돈을 주진 않고 막 계속 티켓 모으고 보석 모아서 계속 투자했는데 힐러를 뽑으려고. 저는 힐러가 매우 중요하기 때문에. 근데 뜬금없이 진짜 최강 캐릭터가 나와버린 거예요. 또 잘생겼거든요. 그래서 진짜 재밌게 하고 있습니다. 너무너무 재밌어. 금방 질릴 것 같긴 하지만. 브롤스타즈는 뭐 말할 필요도 없죠. 그 새벽에 제 닉네임 호연인데 하시다 보면 저를 아주 자주 만나시는 겁니다. 저 새벽에 막 하거든요. 저는 막 여러 개의 캐릭터 다 잘하진 못하고 특정 캐릭터만 잘하는데 재밌어요. 이름이 정확히 기억이 안 나네. 그리고 전 좀 딜러 쪽이 좋습니다. 딜 넣는 거 너무 재미나요. 성향 자체가 탱커나 뭐 법사 이런 쪽보다는 딜러입니다. 치고 빠지고. 어느 정도 여기 범위를 정해줄 겁니다. 저 밑에 친구들이 가라앉아야 위에 친구들이 나오니까요.
I like chicken. Everybody love chicken. 날개 이상하게 그릴 뻔했네? 잠깐만. 풀어. 풀고. 뭐랄까, 근데 너무 양념만 있어서 여기에 파 하나도 넣으면 색깔 딱 균형 잘 맞을 텐데. Yes, you're right. 맞아요. 채식주의자 빼고는 가사를 바꿔야 돼. I like chicken. Yeah, everybody loves chicken except vegetarians. 진짜 그러네. 채식주의자를 전혀 존중하지 않은 가사네요. 존중해야지. 저는 아무래도 한국에서는 채식주의자가 그렇게 많지 않아서 막 야채만 먹으려고 하면 조금 어려울 때가 있어요. 막 샐러드밖에 없고. 근데 요번에 현지에서 뭐 먹을까? 막 그런 외국 가서 막 뭔가 음식을 만들고 팔고 하는 그런 리얼리티 프로그램을 보면서 알게 됐어요. 아, 생각보다 채식주의자들이 많구나. We called 채식주의자, vegetarian. 채식 means just eat vegetables. 채식주의자. 그래서 조금 알게 됐어요. 아, 생각보다 많구나. 제 주변에는 거의 다 고기를 좋아하는 매우 육식주의적인 사람들이 많아가지고. Yes, right. 채식주의자. 자 means kind of person. 이게 몰랐는데 잘 알게 된 것 같아요. 그런 거 보면서. 우리나라는 아직 그런 쪽에서는 그렇게 크게 신경을 안 쓰는 것 같아요. 물론 신경 쓰는 식당도 많기는 한데 뭔가 온리 베지터블이라는 게 메뉴에는 없는 것 같아요. 잘. 뭐 샐러드 가게를 간다던가 뭐 그런 데를 가면은 조금 나와 있는 것 같고. 그게 아무래도 우리나라에는 아직 많지 않으니까 이거 같긴 한데 많아지겠죠? 여기에다가 약간의 옐로우 컬을 섞어서 너무 막 주황색이면 또 지루하니까 옐로우도 좀 섞고 약간의 좀 차가운 느낌을 넣어도 좋을 것 같은데 좀 더 고민해보고. 파 넣고 싶다 여기다가. 너무 양념 천지라. 양념 냠냠. 뭔가 어감이 양념 하니까 냠냠 같아요.
양념. 냠냠. 냠냠. 소스. 냠냠 소스. 괜찮은데? 어디 외국 가서 냠냠 소스 주세요 이러면 좋을 것 같은데? 냠냠 냠냠. 냠냠 소스. 이미 막 어딘가에서 이미 하고 있을지도 모르겠다. 냠냠 소스 주세요. 우리의 구원자 포터스 핑크. 포터스 핑크 너무 좋아요. 뭐랄까 좀 중화시켜주는 게 있어요. 색깔이 은은해서 이제 이 순간부터는 물감 많이 물을 조금 줄일 겁니다. 물감 많이 그리고 물 줄이기. 그러니까 매번 칠할 때 농도를 다르게 해서 줘야 겹치고 겹쳤을 때 쌓여요. 비슷하고 비슷하게 줬을 때는 섞이지만 다르게 하면은 점점 이렇게 쌓이기 때문에 밀도가 높아지죠. 그래서 해주면서 잡아줬다 풀어줬다 잡아줬다 풀어줬다 생각하고 생각할 게 많습니다. 갑자기 급 조용해졌죠? 집중하느라 그래요? 제가 순간 말을 안 하고 있으면 그림에 온전히 집중하고 있는 겁니다. 방송하면서 아무 말도 안 하면 방송이 아니잖아요. 그래서 방송에서는 그림에 온전히 집중할 수는 없는 것 같아요. 좋은 거기도 하고 안 좋은 점이기도 한데, 좋은 점은 이렇게 방송하면서 이야기하고 가끔 채팅창에 쳐지는 여러분들의 이야기와 이야기하면은 외롭지 않거든요.
혼자 그리면 너무너무 외로워요. 그래서 혼자 그리면 막 굴파요. 어느 때는 집중이 온전히 되니까 좋을 때도 있지만 그게 반복이 돼서 아무 말도 안 하고 있으면 막 굴을 팝니다. 굴을 판다는 게 막 좀 어두워진다고 해야 되나? 근데 여러분들이랑 이야기하면은 외롭지 않으니까 어두운 생각을 잘 안 하게 돼요. 가끔 그런 고독이 필요할 때도 있지만요. 나 너무 조각냈나? 그림을? 나 너무 조각냈니 그림? 아니야. 조각내면 어때요? 또 풀면 되지. 아, 나 그 길상 공모전 해야 되는데. 죽을 것 같아요, 지금. 길상 공모전 해야 되지? 지금 공부해야 되지? 아, 영상 만들어야 되지? 세상에. 진짜 이번 주랑 다음 주만큼은 누가 있었으면 좋겠어요. 도플갱어 같이. 옆에서 한 명은 동영상 만들고 한 명은 공모전 그림 그리고 진작에 공부했어야 되는데. 게으름이 불러낸 대참사. 어두운 친구들 한 번씩 눌러줄 겁니다. 연하게 해서. 좀 마르고 해야겠구나. 아직 덜 말랐네. 아, 여기를 안 했네요. 이렇게 가니까 이렇게 너무 이쪽만 튀지 않게 잘 균형 잡아줄게요. 은박지를 뭘로 할까요? 아, 그 은색 물감 깔까? 안 어울릴 것 같긴 해요.
내가 그물감을 여기 있구나. 호하 호하 반가워요. 반갑구만. 반가워요. 반갑구만. 반가워요. 오늘 뭐 그리고 올게요. 오늘 뭐 그리고 올게요. 치킨인데 치킨 이름을 맞춰야 됩니다. 무슨 치킨인지. 매우 어려운 문제. 닭다리가 보입니다. 네, 그러니까요. 치킨이에요. 치킨인데 인데 처갓집 양념? 오, 처갓집 양념인데 처갓집 양념도 그 양념 중에 그 양념이 있죠? 오, 대단하다. 어떻게 가게 이름까지 맞아. 오, 한두 번 치킨을 먹어본 사람이 아닌 것 같은. 맞아요. 화이트 슈프림이에요. 화이트 슈프림 양념. 이거 어떻게 한 번에 맞추지? 어떻게 그럴 수? 오, 대단하다. 진짜 대단하다. 와, 정답입니다. 오늘 지금 새삼 깜짝 놀랐어요. 바로 알아맞히다니. 감사합니다. 아니에요. 치킨도 먹어본 사람이 안다고. 처갓집 화이트 슈프림인지 몰랐다면 못 맞췄을 문제잖아요. 대단한걸? 오. (96%) I love chicken. 예, 오렌지 카페 loves 치킨. 예. 96%. 96% 나오기 힘든데. 근데 마무리를 잘 해야 됩니다. 이게 지금 좀 헤매고 있어요. 잠깐. 너무 화이트 소스가 많은가 싶어가지고. 흰색 소스를 지금 너무 많이 살린 것 같아서 어디까지 양념을 담가줘야 될지 고민 중이에요. 이거를 덮어버릴까? 진도가 약간 느려지는데? 이쪽 주변에 있는 친구들 소스 조금 더 그려주고 다시 한번 볼게요. 진행이 얘네들이 들어가면서 진행이 되어야 되는데 계속 제가 저 소스들을 안 건드리고 있으니까 진행이 덜 되는 듯?
소스 컬러는 브라운으로 가는 게 좋겠죠? 얘네들 너무 귀엽다. 방금 전에 아바타들 나란히 셋이서 줄 맞춰 가던데 귀여워라. 약간 브라운인데 옐로우 걸 섞어서. 어차피 이쪽 뒤쪽에 있는 친구들은 색깔이 굳이 막 튀어오르지 않아도 되니까. 여기 원래 날개 그려놨는데 날개 다 사라졌어. 날개 모양 잡아놓은 거 다 사라졌다. 아이고. 그럴 수도 있죠. 닭다리만 구분할 수 있으면 돼. 뭐 그런 거지. 영상 요즘 제가 최초 공개 자주 하잖아요. 제가 지금 그 시간대를 조금 다르게 해서 계속 최초 공개하고 있었거든요. 생각을 해보니까 제 영상이 좀 차분한 영상이기도 하고 되게 잠자기 전에 트시더라고요. 그래서 잠자기 전에 트시는 것 같아서 최초 공개를 늦은 시각에 할까 생각하고 있습니다. 뭐 11시나 10시 반 그때가 제일 좀 많은 것 같아요. 4시 반은 너무 이르고 6시 반도 계시긴 계신데 제일 괜찮은 시간대가 뭐 10시 반, 11시 반 요때인 것 같아서 다음에 영상 최초 공개할 때는 10시 반이나 11시 반쯤에 하지 않을까 한 번 더 보고 저에게 알맞는 시간대를 찾아보고 있어요. 최초 공개하니까 이제 트위치랑은 또 다른 매력이 있더라고요. 같이 영상을 보는 느낌? 막 시사회처럼? Yesterday would be a yes, but today is a yep. 팔볼이 살아있다고 합니다. 네. 팔볼이 가출 안 했어요? 팔볼이 이제 계속 버티고 있으렴 그 자리에서. 유튜브로 보다가 라이브 처음 왔는데 10시 반 좋은 것 같아요. 10시 반이요? 오, 알겠습니다. 그럼 다음 영상에서는 10시 반에 최초 공개할게요.
네, 유튜브랑 트위치랑 약간 저의 정체성? 아니, 이미지가 조금 다르지 않나요? 유튜브는 조금, 유튜브 회원 스튜디오 채널에 올라가는 영상들은 좀 정제된 느낌이고, 트위치는 조금 더 자유로운 느낌이라, 좀, 다르죠? 가끔 그런 생각을 합니다. 트위치 라이브 하면서 막 재밌게 놀고 있다가도 유튜브 통해서 막 들어오신 분들은 조금 당황스럽지 않을까 그런 생각이. 여기를 조금 더 눌러주고 계속 눌러줘야겠다. 어두운 부분들은 어두운 부분이 뜨네요.